Welcome to Sylheti চ্যানেল। দেশ এবং প্রবাসে যারা এই মুহূর্তে আমরার সাথে যুক্ত অইছইন, সবাইরে সিলেটি চ্যানেলের পক্ষ তনে শুভেচ্ছা। দর্শক, সাথে থাকবা। আমরার এই মুরব্বিয়ে ঝালমুড়ি এবং চানাচুর বেচইন, আমরা তাইনর এই ভিডিওটা করছি। আপনারা ভালা লাগিয়া থাকে যদি, তাহলে like, comment, share করবা এবং পুরো ভিডিওর সাথে থাকবা। সব মিলিয়ে একখানে বানাই দিই। এটা এটা পাওয়া যায়। দর্শক, আপনারারে এতক্ষণ দেখাইলাম আমরা যে কিভাবে ঝালমুড়ি বানানি লাগে। আর এই পশ্চিম বাজার একজন মুরব্বিয়ে ঝালমুড়ি বেচরা, আমরা তাইনর পরিচয় জানমু, তাইন কত বছর ধরি ব্যবসা কররা, আর ইটা তাইন দিনো কুনানো বইন। আপনার পরিচয়টা দিবা, কোন জায়গা তনে আপনে, কত বছর ধরি মৌলভীবাজার ব্যবসা কররা? আমি মৌলভীবাজার জোরে কইন। বর্তমানে 22 বছর ধরে ব্যবসা করতেছি। কয় বছর? 22 বছর। 22 বছর ধরি। ও ব্যবসা? ও ব্যবসায়ী। কুনানো পাওয়া যায় আপনারে সব সময়? আমার সেন্ট্রাল রোডে সন্ধ্যা, বিকালে সন্ধ্যার পরে পাওয়া যায়। সেন্ট্রাল রোডে? কোন মার্কেটের সামনে? রাজভবনের সামনে থেকে শুরু করি পশ্চিম বাজার পর্যন্ত আমি। পশ্চিম বাজার পর্যন্ত। আচ্ছা, ইনো কিতা কিতা আছে? আপনে কিতা কিতা বেচইন? ঝালমুড়ি, চানাচুর, চটপটি, তারপরে আপনার কাঁচা চানা। জি, আপনার মূল বাড়ি কুনানো? আমার মূল বাড়ি কিশোরগঞ্জ জেলা, বাজিতপুর থানা। আচ্ছা, ইনো থাকইন কুনানো? দরগা মহল্লা। দরগা মহল্লা। দর্শক, বর্তমানে তাইন আছইন রাইত 8টার সময় মৌলভীবাজার পশ্চিম বাজার সত্তার মার্কেটের সামনে। আপনারা যারা ঝালমুড়ি খাইতা, অবশ্যই যে কোনো সময় আপনারা আইলে পাইবা।